국립해양조사원에서 전해드리는 CCTV입니다. 현재 서해안과 동해안 일부 지역에 하늘색 경고등이 들어와 있습니다. 강풍특보가 발효 중인데요. 그 밖의 지역에서도 특보가 발효될 가능성이 있습니다. 특히 동해안과 남해안, 제주도에서는 앞바다에 특보가 내려질 것으로 예상되니 주의하시기 바랍니다. 어제부터 내린 비가 전국 곳곳에서 이어지고 있습니다. 강원도에서는 눈이 오는 곳도 있겠는데요. 2월의 시작인 오늘 바다 상황 역시 좋지 않습니다. 속초는 파고 2.7m를 보이면서 물결이 매우 높겠습니다. 자세히 보시죠. 포항 해무 CCTV 봅니다. 비로 인해 안개가 드리워져 있습니다. 저 멀리 있는 산이 뿌옇게 보이는데요. 물결과 바람도 다소 거칠겠으니 안전에 유의하시기 바랍니다. 모슬포 조일관측소입니다. 잔뜩 흐린 날씨가 이어지고 있습니다. 파고도 높고 바람은 샘바람 불어옵니다. 항해나 조업하시는 분들은 바다 소식 면밀히 살피셔야겠습니다. 마지막으로 목포 보시죠. 화면상으로도 빗줄기가 느껴지는데요. 특히 초속 12m의 바람에 대비하시기 바랍니다. 조석 정보는 진도에서 알아보시죠. 진도는 오전 9시 이후 한 번의 고조가 나타나겠습니다. 예상 발생 시각은 오후 2시 40분경이고요. 고조시 해수면의 높이는 280cm가 되겠습니다. 조류 정보입니다. 부산항 입구에서 최강유속 살펴봅니다. 오후 1시 20분경 북북동 방향 0.6노트의 세기를 보이겠고요. 오후 7시 40분경 남서 방향 세기 1노트로 물이 흐르겠습니다. 이상 CCTV였습니다.